ప్రతిరోజు చాలామంది ఆకలితో ఇబ్బంది పడుతున్నారు. తిండి కోసం ఎక్కడెక్కడో వెతుకుతున్నారు. డాన్స్ విత్ స్ట్రేంజర్స్ అనే టిక్టాక్ సిరీస్ని తీస్తున్నప్పుడు మేము చూసిన సంఘటన ఇది. ఈ వీడియోని పోస్ట్ చేస్తున్నందుకు కారణం కేవలం పాజిటివిటీని స్ప్రెడ్ చేయడం కోసమే. ఈ వీడియోని చూసే వాళ్ళు కనీసం 10 మంది అవతల వాళ్ళకి సాయం చేసినా అది మనకి సక్సెస్సే. ఆయన ఆకలిని తీర్చడానికి చుట్టూ వెతికేక లక్కీగా ఒక ఫ్రూట్ షాప్ కనబడింది. డబ్బులు ఇచ్చినప్పటికీ అవి ఆయనకి నెల రోజుల కన్నా ఎక్కువ రాదనే బాధ. ఈ ఆకలి అనే దాన్ని తొలగించడం కేవలం ఒక్కరి వల్ల సాధ్యం కాదు. ప్రతి ఒక్కరూ ప్రతిరోజు ఎవరో ఒకరికి సాయం చేస్తేనే దీన్ని పూర్తిగా తొలగించగలం. సపోర్ట్ స్మాల్ బిజినెస్ అండ్ ఫీడ్ ద పూర్.